ఫస్ట్ మైక్రోవేవ్లో ఎలా చేయాలో చూద్దాము. ఒక ప్లేట్లో ఇట్లా పీనట్స్ తీసుకొని ఒక సింగిల్ లేయర్లో పరుచుకోవాలి. తర్వాత దాన్ని మైక్రోవేవ్లో పెట్టేసుకొని ఒక 30 సెకండ్స్ పెట్టుకోవాలి ఫస్ట్. తర్వాత మళ్ళీ తీసేసి ఇట్లా కలిపేసుకొని మొత్తము దాన్ని మళ్ళీ సింగిల్ లేయర్లో స్ప్రెడ్ చేసుకోవాలి. దాన్ని మళ్ళీ మైక్రోవేవ్లో పెట్టి మళ్ళీ 30 సెకండ్స్ ఉంచాలి. మళ్ళీ సేమ్ అలాగే కలిపేసుకొని మళ్ళీ సింగిల్ లేయర్లో పెట్టుకొని మళ్ళీ 30 సెకండ్స్ పెట్టాలి. ఎందుకు పెట్టాలి అంటే ఇట్లా మైక్రోవేవ్లో ఈవెన్గా అవ్వదు కదండి, అందుకని మనము మధ్య మధ్యలో కలుపుకోవాలన్నమాట. ఇలాగా టోటల్గా 3 టైమ్స్, ఈచ్ టైం 30 సెకండ్స్ పెట్టుకోవాలి. ఇప్పుడు ఓవెన్లో ఎలా చేయాలో చూద్దాము. ఫస్ట్ 350 దగ్గర ఓవెన్ని ప్రీహీట్ చేయాలి. తర్వాత ఒక బేకింగ్ ట్రే తీసుకొని ఇట్లా పీనట్స్ అన్నీ సింగిల్ లేయర్లో పరుచుకోవాలి. ఇక్కడ కూడాను సింగిల్ లేయర్లో పరుచుకోకపోతే ఏమవుతుందంటే అవి పర్ఫెక్ట్గా రోస్ట్ అవ్వవు. తర్వాత ప్రీహీట్ అయిపోయాక ఓవెన్లో పెట్టేసుకోవాలి. మనం ఒక 12 మినిట్స్ టైం సెట్ చేసుకోవాలి. ఇక్కడ రోస్ట్ అయిపోయాయండి. వీటిని ఎయిర్టైట్ కంటైనర్లో స్టోర్ చేసుకుంటే సరిపోతుంది. మీకు కానీ ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి.